นก๋ำแปง จังหวัดเจียงใหม่ ซึ่งในต๋อนนี้องค์เทศน์นั้นก็ได้เดินทางมาเถิงยังวัดโลกโมลีสันฐานตี้นี่แล้ว ซึ่งกัณฑ์กุมารบาลนั้น มีคาถาตึงหมด 101 พระคาถา ซึ่งในปี๋นี้ก็จะเป๋นปี๋มะแม่แพะ ญาติโยมสาธุชนท่านตังหลาย ท่านใดตี้ได้เกิดในปี๋แพะ ก็ได้ขึ้นมายังบนวิหาร หรือว่าญาติโยมต้านตังหลายตี้อยู่ตังลุ่มตังล่างก็ดี ก็ขอเรียนเจิญเจริญพรขึ้นมาฟังพระธรรมเตสนาบนวิหารหลวงวัดโลกโมลีสันฐานตี้นี่ ก็ขอเจริญพร ในโอกาสกาลบัดนี้ ต๋นตั๋วองค์เตสน์พระธรรม องค์แสดงพระธรรมเตสนาก็ได้มาเถิงเป๋นตี้เรียบร้อย ก็ขอเรียนเจิญเจริญพรท่านตังหลายได้ตั้งจิตตั้งเจตนาสดับฮับฟังยังผูกถ้วนตี้แปดนะ ก็คือกุมารบาล ซึ่งวันนี้ได้ฮับเมตต๋าจากท่านพระสิทธวัฒน์ ปัญญาวัฒโก วัดสันก๋ำแปงหลวง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ท่านก็ได้โปรดเมตต๋ามาแสดงพระธรรมเตสนา โอมารบาลกั๋นว่า กุมารบาลกั๋นใหญ่กว้าง พระหน่อไท้ภูธรเอาลูกมอนต๋าสองเจ้า เป๋นตานแก่พราหมณ์เฒ่าปานลุน หลังนางพญาบ่อยู่เฒ่าปู่โมหะบ่คุณนา ใจ๊บาปได้แล้วคาบนำไป ไม้เท้าใส่ตี้หลัง เคือเขาขนางกำฟาดกำเงื้องนึ่งไว้เฒ่าทอดไท้ ไล่เข้าไป าย น้ำต๋าไหลตี้ต้อย ละอ่อนน้อยจาติต๋าย ปู่ผีพายใค่บอด บ่อินดูสอดแก้ว ยอดกำเดียวแหง มันเหี่ยวล้นพาน พาดกิ่งวาดหลายคำ มีคาถานับร้อย ผู้ข้าน้อยขอนิมนต์ ลูกศิษย์พระทศพลต๋นเลิศลา นั่งธรรมาสน์แก้ว เตสนาธรรมขอลูกศิษย์พระพุทธัง ต๋นผ่านแผ้วอย่าได้ละกราบเก๊าและกราบไป หมู่ศรัทธาผู้ข้าตังหลาย ต่างก็ใค่ฟัง เหมือนกั๋นทั่วหน้า ทุกคนมีจิตแก่กล้า อยากใค่ฟังกุมารละบันละบำได้ดี ขอจี้เจ้า ตี้ไว้สักสองสามสี่ห้าไป อิดในค่อยย่างแล้วตั้งนะโมไปแลนา อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ ยกมือ 10 นิ้ว ขึ้นวางคิ้ว ใก้เกล้าเกศา ขอไหว้เถิงพระติทะไลยผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ขอถวายความเคารพในเมตตาธรรม บารมีธรรม ของท่านอาจารย์ ท่านพระครูไพบูลย์ เจติยานุรักษ์ ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพราชวรวิหาร ประธานสงฆ์ ผู้ดูแลวัดโลกโมลี ตัดตี้นี้โดยความเคารพอย่างสูงยิ่ง ครูบาอาจ๋ารย์ ภิกขุสามเณรเถรน้อย จุ๊ต๋นจุ๊องค์ โดยความนับถือ ญาติโยมสาธุชนต้านตังหลาย ตี้ได้เดินทางมาสดับฮับฟังธรรมเตสนา แล้วก็ฮับฟังตางก๋านถ่ายทอดสดตางวิทยุ ลำดับลำดาพระธรรมเตสนาเนื้อมหาจาตุ ได้เข้ามาเถิงกัณฑ์กุมารบัล กัณฑ์ถ้วนนี้ อันเป๋นกัณฑ์ประจ๋ำปี๋เกิดของคนเกิดปี๋แป๊ะ จุ๊ธาตุเจ้าพระบรมธาตุดอยสุเตพตวย เป๋นก๋านตี้พระเวสสันดรจะได้หื้อมหาตานอันยิ่งใหญ่ตี้สุดในจีวิตเป๋นครั้งแรก นั้นก็คือจะได้หื้อตานกัณหาจารี เนื้อธรรมในผูกนี้นั้นได้แสดงไว้เป๋นตี้วิจิตรพิสดารยังความปีติหื้อเกิดขึ้น และหื้อเฮาได้ฮับฮู้ฮับทราบว่า นะ มหาตานของพระเวสสันดรนั้นมีอานิสงส์อันนักโดยประก๋านอย่างใด อันนั้นก็จะได้ฟังในผูกนี้ วันนี้นั้นเปิ้นได้มีเมตตานิมนต์อาตมาภาพลูกสังกะแปงบุญมาเตศน์ แต่ว่าจะขอตั๋วหน้อย เพราะว่ากู้เตื้อนั้นบ่เตศน์สักเตื้อ กัณฑ์กุมารบัลนี่นะ มันน้อยก็เตศน์อยู่ 14 15 เสียงมันน้อยไปหรอ จี่จิริตไว้ ม่อน ใหญ่ขึ้นมาเป๋นตุ๊เจ้าขึ้นมานั้นมันบ่เหมือนแต่ก่อนละ เสียงมันใหญ่ไปเหียนะ มาล่ำได้ว่าได้เป๋นเกือบ 10 ปี๋นะโยมตังหลาย เพราะฉะนั้นวันนี้นั้นเรียกว่ามาโดยความใจ๋สู้ไว้เต๊อะ แต่ว่ามันบ่ใจ้เป๋นไก่ตั้งนะ เป๋นไก่จามบ่ได้ เพราะฉะนั้น น้ำเลียงเสียงปากมันบ่เข้าแก๊บ ก็ต้องขอสุมาอภัยญาติโยม กำแรกว่าจะขอปฏิเสธว่าขอนิมนต์เอาต๋นอื่นเน่อ ตี้เปิ้นเสียงน้อยๆ พระครูฟูกก็โทรไปย้ำว่า โอ้ จะไปขืนเน่อว่า ขอเต๊อะ ขอมาโปรดเมตต๋าญาติโยมใค่ฟัง ก็ตั้งจิตตั้งใจ๋มาว่าในเมื่อเป๋นอย่างนั้นแล้วก็ต่างคนต่างใจ๋สู้ สู้เจอสู้ก็ไปตวยกั๋นได้ ขนาดว่าฝนตก มืดฝน บดฝน ก็ยังปากั๋นมานั่งเป๋นจ๋ำนวนนักจ๋ำนวนหลายในวิหารนี้อยู่ ก็ถือว่าวันนี้จะได้ผละอานิสงส์ก๋านฟังมหาเวสสันดรชาดกตวยกั๋น ญาติโยมมากั๋นเมื่อแต่เจ๊า ก็ขอหื้อได้ฟังเอาจ๋นจบเน่อ จะได้อานิสงส์อันนัก เปิ้นว่าจะได้ ในจาตินี้นั้นบ่ได้ตกหม้อนรกละ ถ้าฟังจบหมด ต๋ายไปก็ขึ้นสวรรค์ชั้นฟ้า ในภายภาคหน้าจะได้เกิดฮ่วมจาติกับพระศรีอริยเมตไตรนะ เพราะฉะนั้นนะ ณ โอกาสบัดนี้ ก็เถิงกาละเวลาอันสมควรจะได้เตสน์เตสนาไป ปอสมควรแก่เวลา ธรรมผูกนี้ก็ใค่ยาวหน้อยเน่อ ญาติโยมตังหลายก็ตั้งใจ๋กั๋นก้อยฟังไปก็แล้วกั๋น อาตมาภาพก็จะก้อยเตสน์ไปนะ ต๋ามตี้ปอจะไหว ปอตี้จะได้นะเน่อเนาะ ก็ขอเจิญญาติโยมได้ฮับฟังเน่อ อัญเจิญสุเตพเจ้า เจ็ดีย์ พระเสตังคมณี สารูปไว้ พระเจ้าต้องติดเลือรังสี กวนกาเมืองเฮย ขออภิบาลกาย อยู่ด้วยสวัสดี วันตามิ ผู้ข้า ขอยกมือสาใส่เกล้า ไหว้พระตรีรัตน ทลายแก้วเจ้าสิ่งศักดิ์ องอาจหื้อแล้ว สมความประสงค์ หื้อได้เป๋นมิ่งมงคล สืบไปเมื่อหน้า ได้ขจัดปัดเป่า เสียยังสัพพะตุ๊กข์สัพพะโศก สัพพะโรคภัยมารชั่ว หื้อมูลศรัทธาและสมณะศรัทธา ได้อยู่สุขจื้นหาเจยบาน อัญเจิญเตวดาเจ้า จุต๋นต๋น ไปบนหนอากาศกว้าง ไปใต้หล้า เถิงพระแม่เจ้าธรณี เตวดาเจ้า อันฮักษาวัดโลกโมลีตี้นี้ จุต๋นต๋น ขอมาโมทนาบุญกับศรัทธาต้านตังหลายจุผู้ อันได้มานั่งอยู่ฟังธรรม ฟังธรรมมหาจาติ 13 กัณฑ์ อันเป๋นชาดกในวันนี้ ฮักษาไว้บ่หื้อลบลายหายสูญ เป๋นก๋านบำเพ็งบุญของล้านนาไทยเน่อเจ้า อันธรรมกุมารบาลเป๋นก๋านประจ๋ำปี๋มะแม ปี๋แป๊ะ ปี๋นี้แล้ว เป๋นเรื่องราวปางเมื่อ จุจักกะปู่พราหมณ์เฒ่า มาขอเอากัณหาเจ้า ลิง 101 คาถาบาลี มีบ่ใจ้น้อย อาตมาม่อนค่อยจะก้อยเตสนา ไป มูลศรัทธาต้านตังหลาย จุ่งได้ ถ้าหลงจ๋ำจื้อไว้ ก็จักได้สุขจื้นหนอเจยบาน ขอได้กุศลเหมือนกั๋น มีความสุขสำราญนี้หนอเตี้ยงมั่น ผาถนาอันใด ก็ขอหื้อได้สมใจ๋ จุผู้จุคน แลเด้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุณจังโกปิ อะจุตตะปะเสนะ กะเตมังเกนะ กันตวายะวะ จะตุรัสสัง ปุคคะละนีติลัง ปะโต จินเตสี ลำดับธรรมเตสนามา อันว่าจุจังกะพราหมณ์มันก็เตียวไปโดยหนตางอันเจ้าอาจุตราสีใสหากบอกเสี้ยงหนตางเต้านั้นแล้วมันก็ไป เถิงยังฝั่งแก้วโปกขรณีอันมีสี่แจ่งจตุรัสเสมอกั๋น มันก็ลำเปิงในใจ๋ว่า อัจจะไน วันนี้ก็มาเป๋นกาละอันค่ำต๋าวันก็มาตกต่ำลับดอยไปแล้ว อันว่านางแก้วราชมัทธี เป๋นแม่สองสาลีปี้น้อง ก็จักมาสู่ห้องศาลาจะแล มาตุกะโมนามะ จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ย่อมมีกำตระหนี่บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อหายจากลาภแห่งยาจกว่านี้ พกตังหลายได้เสวาในวันผูกเจ้านางหนุ่มเนาราชมัทธี อันเป๋นแม่สองสาลี เข้ากว่าในดาวป่าดงไพร กูเยียะไปเข้าสู่ตี้อยู่ ต๋ามเวสสันดร ก็จักวอนขอเอาลูกแก้ว กันได้แล้วก็จักรีบตาหนี แต่อันนางมาทีบ่มารอด นำเข้ายอดหนีปันจะแล ตัสสะ วิทูราโต เมื่อนั้นอันว่าพราหมณ์ จึงขึ้นสู่เงื้อมดอยก้อยอยู่ พราหมณ์เฒ่าปู่ดานอนหินผาปอน มามุ่นเป๋นสนุกอุ่นก๋างคืนแลนา ตังปนาละติ่งในก๋างคืน อันนั้นมารอดนางแก้วยอดกัญญานอนในศาลา งันลูกน้อยยามดึก ข้าค้อยก๋างคืน นางมาทีก็มาฟื้นฝัน หลากนิมิตหากปุนกลวง เอโก ปุริโส นางก็มาฝัน ว่ายังมีจายผู้นึ่งดำดำ เนื้อมันก่ำเหมือนหมี่ เข้ามาสู่กุฏิกากาศ นุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งตังใน ผืนนึ่งนุ่งตังนอก ทัดดอกไม้แดงสองหู ผ่อเล็งดูหยาบ มือถือดาบเหลื่อมแก่นต๋า เข้ามาสู่ศาลาแห่งนางแล้วก็มาคำรามใส่นางแก้วราชามาที ยับเอาเกสีหมวดเกล้า จักเจ้าเต้านอนหงาย ควักเอาต๋าแม่นางตังกู้ แล้วก็มาตัดเอาสองแขนนางแก้วหนีกว่า ยกขวานผ่าเอาหัวอกมัน ก็มาป่องจกเอาหัวใจ๋ แห่งนาง นางก็มาฮ้องไห้เกิดติงต๋าย กั๋นมันถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วผงไหลตก มันก็ยกเอาแขนนางงามเตียวกว่าเข้าป่าไม้ไปปันแลนา สัพพะปูจิตวา นางมาทียังหลับบ่ตันจื้น นางแก้วตื่นกระจ่างฝัน นางบ่เกยฝัน หันหลากนางก็มาตกใจ๋มากนักหนา นางคะนิงใจ๋ว่า โอ้ย โอ้ย อันว่ากำฝันอันนี้นา เป๋นอันหยาบเป๋นบาปฮ้ายนักหนา นางพญาคะนิงใจ๋ฮู้รอดเถิงเต้ายอดโพธา ว่ากำฝันอันนี้นา ใผป้อยจักแก้หื้อฮู้ตี้แต๊แก่กูนางนี้จา ปันดังกูมาฮู้รอด ใผบ่ฮู้เต้า เต้ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดร ว่าเวียงยามสงัดเตี้ยงกลางคืน นางก็ไปยืนตี้ต้อยก้อยตี้แป้นประตู๋ศาลา เปื้อหื้อสัญญา หื้อเต้าตื่นเปื้อใค่ฮู้แจ้งจื้นกำฝันนั้นแล มหาสัตโต อันว่ามหาสัตว์เจ้าอันยังอยู่เฝ้าภาวนา ได้ยินประตู๋ศาลาดังกะกุกกะกาก ยินเสียงหลากแต๊นักหนา พระมหากษัตราต๋นยศยิ่ง เต้าจึงพิจารณาดูว่าใผมาต่อยประตู๋กูนี้จา ผิว่าผีก็ลังต่อยไปบน กั๋นว่าคนก็ลังต่อยตำก๋าง จังว่าสัตว์เดรัจฉานก็ลังต่อยไปตำ เจ้าก็ฮู้พร่ำว่าเสียงคนนอนหนอ พระทศพล จึงถามว่าใผมาต่อยประตู๋กูเต้า ผิดเมื่อเข้ามาได้ เมื่อนั้นนางมาทีก็มาขานตอบว่า ข้ามาทีมาแลพระเหนือหัวเหย เมื่อนั้นพระจอมเงาจึงจาจิ่มเจ้าเตวีว่า ภัทเท ดูรา นางมาที แต่วันหัวเตี้ยง ตี้เฮามาบวชสร้างผนวชภาวนา กูยังหื้อกำกติกาตุ๊กสิ่ง หื้อนางน้องมิ่งจ๋ำเอา บัดนี้นางนงเล่าป้อยมาสู่ตี้อยู่ห้องศาลา มิกาว่านางมั่งกำกติกาเสียแล้ว นางแก้วจึงเข้ามาแลกา นางมาทีจึงไหว้พระบาทไท้ผู้ต๋น ว่าข้าแต่องค์หน่อพระทศพลเป๋นเจ้า ข้าน้อยเข้าสู่ศาลา บ่ใจ้ว่าจักมาแฝงต๋นเอื้อมข้างกับพระเจ้าจ๊างเผือกตั๋วงาม ด้วยกิเลสกามจ๋องจัก แต่ข้าฝันฮ้ายนักดีหลี ข้ามาทีฝันหลากนิมิตหากปูนกลัว จึงมาหาพระเหนือหัวเจ้า หื้อกล่าวแก้หื้อฮู้ตี้แต๊สวัสดี ข้ามาทีมาผิดเมื่อ เปื้อว่าฝันฮ้ายเมื่อกลางคืนแลนา เตนะหิ อันว่าเมื่อนั้นพระมหาสัตว์เจ้าจึงถามว่านางน้องเนาฝันฉันใด จุ่งแก้ไขแต่ปายนอก ตี้ข้างของศาลาปู๊นเต๊อะ นางมาทีจึงเล่านิมิตเก่าอันต๋นนาฝัน แก่พระนักธรรม ต๋นนั่งเก๊าหื้อพระบาทเจ้าฟังดูนั้นแล เมื่อนั้นอันว่าพระมหาสัตว์เจ้าจึงถือเอานิมิตเล่ากำฝัน เจ้าก็ตันฮู้ฮอด ด้วยพญายอดเมธี อันว่าตานปารมีจักบัวละมวลแก่กูเต้า ในด่านดาวหิมพานต์นี้แล ให้วันถูกเจ๊าลอยว่ายาจกจักเข้ามาสู่ ขอเอาลูกแก้วกู้ตังสองเปิงมีจะแล กั๋นเต้าแขวดกฎหมายฮู้แล้วต๋นแก้ว จึงคะนิงดูว่ากูจักล้มเล้ายังนางหนุ่มเนาราชมาที คืนเมื่อดีก่อนแล้วสู่ลูกแก้วตังสองแห่งนางเต๊อะมหาสัตว์เจ้า ลำเปิงดังนี้ ต๋นแก้วจึงเล่าลมนางว่า ดูรา นาง เมื่อก่อนนางเกยนอนบนตี้นอนอันสะอาด ดูสีวิลาสเรื่องไร้ลวดเจือไปด้วยสาดอ่อนกับตังผ้าผ่อนโกเจ้า สลีนงเล่านาดนาน้อง ทะลงเครื่องย่องย่อมเจียงคาน เกยกิ๋นอาหารหลายหลากจิ๊นป่ามากนำมา บัดนี้นางมาอยู่ในป่าดง แม่มาทะลงหนังเสื่อลาย สนตี้นอนเหนือตี้ดินได้ ตุ๊กข์เหลือหลายเลือดไหม้ กิ๋นลูกไม้ใส่เนื้อต้องนอนเหนือดิน บ่มีสาดใบไม้ลาดรองนอน มือตั้งหมอนก๋ายเก่า เป๋นตุ๊กข์จิ่มเจ้าจอมพัง ลอยว่าธาตุนางคำเขือก อารมณ์เยือกปูนกั๋ว แม่อย่ามามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าสองลาเต๊อะ มหาสัตว์เจ้าเล่าลมนางดังนี้แล้ว ก็ส่งหื้อนางแก้วกลับมาสู่ศาลาดังเก่าหั้นแล สาวิภาตา ในเมื่อคืนนั้นเถิงรุ่งสายฟ้าปุ้งขึ้นมา นางพญาก็มากระตำวัตรปฏิบัติกวาดเผียวอาสมะศาลาแล้วก็แต่งดา ยังน้ำกิ๋นน้ำใจ๊ตังยาได้สีฟันหื้อพระมหาสัตว์เจ้าแล้ว ก็อุ้มลูกแก้วฮักบ่แล้วดังดวงต๋า จึงจากับลูกเต้า กระหม่อมเจ้าแม่ตังสองว่า สลีบัวทอง ลูกฮักของแม่ คืนนี้แม่ฝันฮ้ายแต๊ดีหลี สองสลีลูกเต้าจุ่งอยู่กับพระบาทเจ้า อย่าใจ๋ไก๋ลูกสายใจ๋ อย่าได้ประมาท จุ่งเล่นอยู่ใก้พระบาทละสีเต๊อะว่าอั้น ก็อุ้มเอาลูกแก้วแห่งต๋นไปฝากยังพระทศพลเจียงเจ้าอันอยู่เฝ้าภาวนา นางจึงเจียรจาซึ่งพระบาทว่าเจ้า อย่าได้ประมาทในลูกสองแห่งเฮาลา กันว่านางพญา สั่งแล้วนางแก้วก็ถือเอายังเสียมกั๋นเล่าบ้องจอดกระเช้าสอดด้วยกั๋นลี แล้วก็หนีไปหาลูกไม้ ยะฮ้องไห้ก็ยะหนีไปน้ำต๋าไหลจากเบ้า ไห้เข้าป่าดงไพรวันนั้นแล ตะตา จุจักโก ในกาละนั้น อันว่าจุจักกะพราหมณ์ผู้เฒ่าตื่นลุกขึ้นเข้ากิ๋นง่าย มันก็สะปายถงคมเต้า พราหมณ์เฒ่าก้อยลงมาหนีจากผาและปากถ้ำ กิ๋นน้ำอิ่มเปียงใจ๋ มันก็คะนิงในฮู้รอด ว่านางเต้ายอดเตวีจักหนีไปสู่ป่าแล้ว ละลูกแก้วอยู่ในศาลา มันก็เตียวไปด้วยมักกาบ่ใหญ่ พราหมณ์ก้อยไต่ไปต๋ามเข้าสู่อาราม ป่าไม้ตี้พระเหง้าไท้อยู่กระตำธรรมวันนั้นแล โสเกณฑ์โต ส่วนว่ามหาสัตว์เจ้า ก็นั่งเฝ้าศาลากั๋น หันพราหมณาเข้ามาสู่ในตี้อยู่อาราม ก็มีใจ๋งามจมจื้น หวังจักได้ยกยื่นยอตาน หัวใจ๋เจ้าลวดเจยบาน จึงปฏิสันถานกับโดยพราหมณ์ผู้เดินป่า จึงกล่าวว่า โพดูราพราหมณ์ ต้านจักมาจ้วยเฮาไปสู่เวียงแก้วกู่ คือนิพพาน ด้วยบุตตาตานอันเลิศแล้ว เต้าก็เรียกลูกแก้วจารี หื้อไปฮับพราหมณ์ดี ปู่เฒ่าเจ้าก็ลุกไปหม้อต๋ามกำ นำเอายังพราหมณ์ทุกเยื่อง ขอเอาเครื่องถงพราหมณ์วันนั้นแล โสพราหมโณ จุจักกะพราหมณ์ก็ชะเมียงต๋าผ่อตังหน้าหล่อจารี หันฮูปดีแป๊ปอด เล็งดูรอดก็หันงาม พราหมณ์ก็มาคะนิงใจ๋ถูกว่า กุมารผู้นี้ลูกพญา อันกูจักมาขอเป๋นข้าลอย ว่ามาอยู่ท่าตังกูจะแล จักกล่าวขนาบจักกำราบ แต่หัวตี้เจ้าจารีมันหย่อนปลงใจ๋อ่อนกว่ากูก่อนทะลา ว่าอั้นแล้วมันก็กล่าวซึ่งมิ่งแก้วจารีว่า ดูรากุมาร มึงจุ่งหลีกฟีกตางกู อย่ายืนอยู่ตางกู มันจากำละอู ตอบแล้วก็ปัดลัดมือลูกแก้วจารี เมื่อนั้นเจ้าจารีหันฮ้าย จึงไคล้จากตางไป ส่วนอันว่าจุจักกะพราหมณ์ก็เข้ามา สู่สำนักแห่งโพธิสัตว์เจ้าอันอยู่เฝ้าภาวนา จักเจียรจาต้านต่อซึ่งเต๊าหน่อโพธา มันก็ปลงธงผ้ามันไว้แล้ว ก็จักถามซึ่งต๋นแก้วยอดศาสดา ก็มากล่าวเป๋นคาถาว่า กาจีนุโพโต กุสลัง กาจีโพโต อนามายัง กาจีอุจเฉนายา เปตากาจี มูลาภะลัง ดังนี้เป๋นเก๊าบ่พิธาลาเหย ข้าไหว้ พระบาทไท้ราศี ความสัสดียังก้อยได้ บ่ห่อนไข้เป๋นสันใด ต้านเลี้ยงต๋นในป่า ลูกไม้กว่าแสวงหาตังมูลาภะลัง ลูกไม้ยังก้อยได้ปอฉันอันจะลือ โพธิสัตโต เมื่อนั้นโพธิสัตว์เจ้าจักปฏิสันถานกับด้วยเท้าจูจักรพรหม จึงมีกำงามตอบถ้อยจะจ่อยกล่าวคาถาว่า กุสลัญเจวะโน พรหมเม อะโถ พรหมเม อนามายัง พรหมเม ดูราต้านพราหมณ์ เฮามาอยู่ป่าอารามก็สุขมาก บ่ลำบากโดยประก๋านใด บ่มีภัยอาพาธ บ่มีพยาธิกังวล เฮาเลี้ยงต๋นในป่าโดยอันละแสวงยังพละ ลูกไม้มีมากหัวมันและหัวชั่วก็ยังมีมากปอสันและพราหมณ์เหย ต๋นแก้วจึงถามหาเหตุแห่งอันมาว่า ดูราพราหมณ์ ต้านอาศัยปัจจัยอันใด เป๋นเหตุจึงแสวงเตียวเตศเดินมา เฮาถามหาต้านจุ่งข่าวจุ่งกล่าวหื้อฮู้ข่าวกำเริงก่อนเต๊อะ จูจะโกปิ เมื่อนั้นอันว่า พราหมณ์เฒ่าไหว้พระบาทเจ้ากล่าวคาถาว่า ยะถาวาริวะโห ปุโร สะปะกาลัง นะ ขิยาติ ดังนี้ เป๋นเก๊าข้าเจ้าจักอุปมายังไส ศรัทธาต้านเต้าอันลือตั๋วดาวธรณี ยังมีแม่น้ำหลวงห้าสิ่งตกวางวิ่งลงมา คือเป๋นดังสายศรัทธาต้านเต้าอันลือตั๋วดาวด่านจุมปู ตูนี้นาเป๋นคนไร้ยากตุ๊กข์ลำบากรอดต๋าย จื้อว่าข้าญิงจายจ้วยใจ๊ก็หาบ่ได้สักคน ข้าเดินดงจอบจ้องอันเต้าไท้ต้องเตียวมา อันอาศัยศรัทธาแห่งเจ้าเปื้อจักขอลูกเต้า ต้านนาราศี คือว่าจารีและกัณหา ลูกเต้าต้านจุ่งเน่าเตตานแก่ข้าอันอ้อย นี้เต๊อะ ตัง สุตวา มหาสัตโต เมื่อนั้นอันว่าพระมหาสัตว์เจ้า ได้ยินกำพร่ำกล่าวขอต้าน มีใจ๋บานจมจื้น ใจ๋ต้องตื่นด้วยยินดี เหมือนดังต้านเศรษฐีผู้มีใจ๋ศรัทธาใจ๋ใจ๋ ประดิษฐานตั้งไว้ยังกำปั้นในมือ คนอันตุ๊กข์ไร้กั๋นมันได้ลวดยินดียังวงโกฏปัปปตากิริ ป่าไม้เจ้าจักหื้อไหวหวั่นสนั่นก้องไปมา จึงกล่าวเป๋นคาถาว่า ตถาเม นะ วิกัมปะ วิอัสสะโร นะยะ พราหมณา ดังนี้เป๋นต้นว่า ดูราพราหมณ์ต้านมาขอตานอันใดงามแง่ กูจักหื้ออันนั้นแก่มึง บัดนี้ต้านมาขอลูกเต้า กูก็จักหื้อสองเจื้องเฮาเป๋นตาน แต่ว่านางมัททียังอยู่ดงดานป่าไม้ ขอหื้อนางยอดไท้ขึ้นมา ต้านจุ่งหายังอยู่ศาลานี้ก่อน พราหมณ์เฒ่าวันพูกเจ๊า ต้านเยียะนำลูกเต้าเฮาไปแด่เต๊อะ ส่วนอันว่าจูจักกะพราหมณ์ผู้เฒ่าจึงไหว้พระบาทเจ้าจานาจาว่า นวาสมาภิโล จะมิ ขมนัง มหัง ภิโรจาติ ดังนี้เป๋นเก๊าว่า ข้าแด่พระฤๅษีต๋นองค์อาจจื้อว่า มาตุกามแม่ญิงตังหลายนี้ บ่เป๋นตี้เข้าไปสู่หาแห่งยาจกวานิพกตังหลาย กระตำหื้อเป๋นอันตราย หื้อหายจากลาภ ใจ๋หยาบจ๊าเฮียนมนต์ กระตำผัวต๋น หื้อตุนเตื่อม หื้อเข้าสู่เงื้อม แห่งมือเขาสองนงเล่างามแง่ อย่าตันหื้อหันหน้าแม่พญา ต้านมีศรัทธาเจื้อแล้ว จึงหื้อสองลูกแก้วเป๋นตานจะแลง พระมหาสัตว์เจ้าจึงกล่าวกับพราหมณ์เฒ่าว่า ภิว่าต้านบ่ใค่หันนางมัททีงามแง่ อันปฏิบัติแก่ผัวต๋น อันว่าสุกุมารสองคน ปี้น้องกั๋น ต้านเอาหนีจากห้องหิมพานต์ ต้านก็จุ่งเอากุมารไปถวายเต๊าต๋นปู่แห่งสองข้า อยู่ในเมืองเจตุตรนคร เรื่องอาคราวต๋นต้านเต๊า นั้นจื้อสันใจ๋ กั๋นต้านหันสองใส่ใจ๋ไปรอดนาแล้ว สองหน่อแก้วเมื่อเถิงเมือง ปากจ๋าเนืองจมจื้น หื้อเต๊าหุมหื่นในใจ๋ เข้าของได้มีบ่หลาย แดนแต่งให้ปันพราหมณ์จัดแล จูจักกะพราหมณ์จึงกล่าวว่า อาเชเนสะ พญามิราจา ปุตตาสุโนหิเม ข้าแต่มหาราชเจ้า ข้าเฒ่าจักเมือเมืองเจตุตรนครเรื่องบ่ได้ เหตุกั๋วยังต้านไท้ คลุบจิงเอา ซึ่งนงเหล้าหนุ่มเนาข้าเฒ่าหากยินนา กูขอพระเหนือหัวเจ้า ต๋นพระฟ้าหันผู้ข้าผูกสองกุมาร อันเป๋นหลานต้านเต้าเมื่อสู่ดาว 4 ปี๋ เต้าบุญมีจักทะลงพระโกศมโนปโทษเหลือหลาย จักกระตำทัณฑกรรมหื้อต๋ายคว่ำหน้า บ่อั้นจักขายตั๋วข้าหื้อก้าวหน้าสู่ตางวาย ข้ายิ่งใจ๋ต้านจิ่งไปเล่า ข้าจักมีมือเป่าเววัง ปิ๊กไปสู่นางอมิตตาเมียแห่งข้านางก็จักจ่มด่านานาว่าคนปาลาง่าวใบ้ ข้าขอได้แล้วหื้อเปิ้นจิ่งเอาว่าอั้นจะแล อันว่าจูจังกะพราหมณ์บ่ยินจอบ จิ่งต้านตอบคุณธรรมว่าต๋ามกำแห่งพระบาทเต้าหื้อวาดกำสอน ว่าข้าบ่หล่อนกระตำต๋ามใด ข้าจักเอาสองแก่นนาไทยบุญเรือง เมือสู่เมืองกาลิงกราช หื้อเป๋นต๋าทาสใจ๊จ๋ำเริญเมีย กระตำก๋านเสียตุ๊กค่ำเจ๊า ยามนั้นสองเผื่อเจ้าจักนอนกอดกั๋นนอนจะแล ตะมัตถังปะกาเสนโต สัทธา อาหัตโต กุมาราพยาธิตา โสตวาโลทัสสะภาสิตัง เตนะ เตนะ ปะทะวิงสุ ชะลีกัณหา จินาจุโภ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสักสวัสดิ์อันว่า สองน้อยล้านกุมารได้ยินพราหมณ์ขานกำหยาบกล่าวกำขนาปูนนากัว สองจอมหัวตังกู้ ยินอยู่กลัวสา อดใจ๋ฟังบ่ได้ สองแก่นไท้แล่นพละหนีไป จี้พราหมณ์ปู่เฒ่าเข้าไปสู่ในน้ำแก่นใบบัววันนั้นแล โสจุจักโก ส่วนอันว่าจุจักกะพราหมณ์บ่หันสองนงลามปี้น้องในแห่งห้องศาลา จึงเจียรจากำหยาบขนาบเต้าเวสสันดร ว่าดูราเวสสันดร บัดนี้กูวอนขอลูกแก้วต้าน ก็หื้อต้านแล้วชอบต๋ามทัน ต้านจ๋ำกูเมือสู่เต้าต๋นปู่สองขา กูบ่จ๋าในเมืองต้านเต้าในด่านดาว 4 ปี๋ กูจักเอาสองสะหลีเมือเป๋นข้าใจ๊ต่อหน้าเมียกู ต้านป้อยเล็งดูลูกต้านแล้วสัญญา หื้อพับต๋าแลยักคิ้วงิ้วหน้าล่อ หื้อลูกน้อยหน่อต้านหนีปัน กั๋นเยียะแล้วดังลือ บ่ฮู้เข้าคู่เขาปับปะเน่งเจิง อันว่าคนในเมืองตุ๊กดาว ใผบ่ลายเต้าเต้าต้านละสี ต้านยังมีฮู้ลาย ปุนดีหนายแต๊ดีหลี โพธิสัตโต อันว่าพระโพธิสัตว์เจ้าได้ยินพราหมณ์เฒ่ากล่าวติเตียนตนมีเปียรปราบฟ้า จึงไหว้หน้าต่อจาพราหมณ์ แป๋งกำงำโดยพราหมณ์ผู้โลมเล้าอยู่ศาลา ว่าดูราพราหมณ์ กูนี้บ่หล่อนจักไล่มึง อย่าได้หน่ายตั๋วกู ต้านจุ่งรออยู่นี้ ลูกกูหน่ายลี้เปื้อกั๋วมึง กูตึงจักหามาหื้อได้ ยังสองแก่นไท้กุมารมาหื้อตานแก่ต้านจะแล ว่าอั้นแล้วเจ้า จึงเยือนย้ายจากศาลาไปหายังสองบุตตางามแง่ เตียวต๋ามแห่แต่ฮอยตี๋น อันสองนลิน เตียวกว่าเถิงต้าน้ำโปกขรณี หนหันฮอยตี๋นสองสะหลี ลงสู่ต้าน้ำ เจ้าจึงซ้ำคะนิงดูว่าสองบุญจูลูกแก้ว ลงสู่ต้าน้ำแล้วดีหลี จักเรียกเจ้าจะลีมาก่อน ด้วยเสียงอ่อนฮ้องหาแล้ว จึงฮ้องหานางกัณหาลูกฮักยิ่งเดียว ว่าขอลูกเจ้าจุ่งมีใจ๋ปอหม้อ ฟังกำป้อเรียกมาเจียวลา เจ้าจุ่งมาจ้วยกูป้อ สืบสร้างก่อปารมีหื้อเต๋มดีแก่หัวใจ๋ป้อ ด้วยกั๋นหื้อลูกน้อยหน่อเป๋นตาน พราหมณ์สามานก็มาว่า กูป้อฮู้จุลอพลางมัน หัวใจ๋ป้อปานดังไฟวูบไหม้ฮ้อนแต่ในนอกเถิงใน ขอลูกเจ้าจุ่งเป๋นน้ำแสน มาหดหล่อหื้อหัวใจ๋ป้อเย็น มาเต๊อะนานางกัณหา ได้ยินเสียงป้อตังนาลอฮ้องหา นางก็มืนต๋าฮักป้อ นางแก้วก็เปิกเบิกใบบัว อันกั้งบนหัวต๋นเสียแล้ว ก็ออกจากสระแก้วพลากเตียวมา ถือเอาหลังปาตาตี๋นขวาและตี๋นซ้าย เจ้าบ่ใค่หนีไก๋ นางจอมใจ๋ฮักป้อฮ้องไห้ตอบปูนนาพาน น้ำต๋าไหลตกเหนือตี๋น พระผู้บานผ่านเผ่า อันว่าน้ำต๋าแห่งพระมหาสัตว์เจ้า อันฮักลูกเต้าตังสอง ก็มาไหลตกต้องหลังแห่งกุมารปี้น้องหั้นแล จึงมีกำจ๋าใส่ละกาเจ้าจารีและกัณหาแม่นว่า เจ้าและน้องจักใค่ป๊นจากทาสทาสา หื้อผู้จักไถ่นั้นจุ่งได้หายังจ๊างสานปายงาม ปอร้อยม้าใหญ่น้อยก็สันเดียว คำแดงงามเปียวปอแพง ปอร้อยแต่งนำมา ตังทาสีทาสาใหญ่น้อย ปอได้ร้อยจู๋คิงคน แม่งัวนมจื้นจ้อยก็หื้อได้ปอร้อยแต่งนำมา ตังงัวอุสุภราชาใหญ่น้อย หื้อได้ปอ จึงจักป๊นจากเป๋นข้าเฒ่าแห่งจีพราหมณ์ เอวัง กันว่ามหาสัตว์เจ้า ตัดกล้าลูกเต้าแห่งต๋นแล้ว ก็เล้าโลมลูกแก้วอยู่ในคำ เจ้าจุ่งนำเอาสองขามาสู่ในแก้วโกอาราม หื้อเป๋นตานแก่พราหมณาจ๋ารย์ เป๋นขนาดน้ำต้นหยาดนะ โกละมา อันว่าสมบัติตังหลายในโลก กูก็บ่บริโภคปันเอา กูเต้าผาถนาเอายังพญาสัพพัญญูเล่าผ่านแผ้ว อันจักได้นั่งแต้นแก้วเตสนาธรรม กันเต้าปรารถนาเอาแล้ว ก็หื้อสองลูกแก้วออกเป๋น ก็มีวันนั้นแล เมื่อนั้นจุจักกะพราหมณ์ผู้หยาบจ๊าสะหด มันก็หนีออกจากอาสรมบท ออกกว่าเข้าสู่ป่าแสวงเอายังเครือเขาอันจักผูกยังลูกเจ้าพญา มันก็เอาลัดดาด้วยเขี้ยวทิ้งคาบเกี้ยว เอาปันมาผูกสองจอมขวัญลูกเต้าหนีจากดาวศาลาวันนั้นแล ตะโต เมื่อนั้น อันว่าจุจักกะพราหมณ์ มันก็ถือไม้เต้าเปื้อถง เปื้อโตหงปาติลังจารีกัณหานำกว่าฮ้องด่าเจ้าไปปัน มันตี๋หลังสองหน่อลา ตี๋ต่อหน้าป้อพญา หากำกรุณาบ่ได้ เป๋นดังข้าใจ๊ป้อหากปันมันแน่แลนา ภิวา หลังสองเจ้าขาดเครือเขาบาดเป๋นฮอย มันมาตี๋บ่น้อย เป๋นถ้อยเลือดไหลลงแลนา ในเมื่อพราหมณ์นำสองเจ้ากว่าดันป่าไม้ดงไพร ปู่จังไรกิ่งเต้าฟื้นงกเหง้า ลุกบ่ตันเครือเขาอันมันมัดลาก ก็หลุดจากกุมารปู่อันธพาล ลุกบ่ได้เหมือนดังขอนไล่ไม้ไฟลาม สองกุมารงามจึงหนีจากไหว้หน้าพรากเสียพราหมณ์ เล่นมาต๋ามหาป้อฮ้องไห้ต่อปุณพานี เจ้าจารีก็มีต๋น อันสันเป๋นดังไม้บาแป้ง อันลมปั่นไปมาไว้หลังปาตาเต้า ต๋นป้อฮ้องไห้ต่อเจียรจาว่า อัมมาจานิขันตา ข้าแต่ป้อพญาจอมเหง้า ป้อจุ่งกรุณาก้อยไว้ อย่าด่วนได้หื้อเป๋นตาน ขอป้อผ่านใจ๋เผื่อข้า ป้อหื้อได้หันหน้า ต๋นงาม ยามนั้นจุ่งหื้อตานเปื้อกำพร้า หื้อเป๋นค่าปู๋จีพราหมณ์ แม้นจักขายและจักฆ่าลูกกำพร้า ก็บ่กั๋วต๋ายแลนา เอวัง ปะริเตวะ ในเมื่อเจ้าจารีฮ้องไห้ในตี้ใก้ ป้อพญาเจียรจากับด้วยนางกัณหาน้องไท้ดังอั้นนา เมืองบรรจุจักรพราหมณ์ลุกได้แล้วก็มาผูกเอาสองลูกแก้วตี้กว่าฮ้องจะด่าจ๋ำไปวันนั้นแล ตมะทัง ปะกาเสนโต สัตถา อาหานิยามานา กุมารา เตเป ตะรัง เอตัม พะละลุง อะมัง อะโลกัง วะจาสิ ตวันจะ ตะตะ สุขี ภะโว ดังนี้เป๋นต้น อันว่าสองเจ้าน้อยราชกุมาร ในเมื่อพราหมณาจ๋ารย์นำกว่ายะด่า ก็ยะตี้จารีไห้เหลียวต่อไห้สังป้อพญา ในตี้กากาละนั้น อันว่าพญาเวสสันดรราชเป๋นเจื้อจาติราชา มีศรัทธาเลิศแล้ว ได้หื้อลูกแก้วเป๋นตาน พระผู้บานโศกเศร้าฮ้องไห้เข้าไปสู่ศาลา ก็ควรกระสดกรุณามากนัก พระมหาสัตว์เจ้าฮ้องไห้ร่ำเร่ร่อนว่า โอย โอย อินดูสองกุมารลูกป้อ กูหื้อแล้วก็ปารมีธรรม บัดนี้ปู่พราหมณ์ใจ๋ดำมากำจัดต่อหน้า เป๋นดังข้าเก่าใจ๊เกิดก๋างเฮือนมาร อันว่าพราหมณ์ผู้นี้นาหยาบจ๊าแก่นว่า บ่ฮู้นาละอายลูกญิงจาย กูบ่ได้ซื้อ กูหากหื้อหม้อปันได้มาตี้สองสายใจ๋ ลูกกำพร้าตี้ต่อหน้ากูไป พราหมณ์จังไรปู่เฒ่า กูหื้อลูกเต้าด้วยดี ปอบ่มีใจ๋ผะนีสองกำพร้า เหมือนดังข้า ปอนี้หากปันมันนั้นจา โพธิสัตตะเจ้าจึงคะนิงในใจ๋เล่าว่า อันว่าปู่พราหมณ์กระตำแก่ลูกเต้ากูเหลือใจ๋กู ก็บ่อาจทรงตนอยู่ได้ ฮ้อนวู่ไหม้หัวใจ๋กูมา กูจักไปต๋ามพราหมณ์ผู้นี้แล้ว จะฆ่าหื้อต๋ายหงายไว้แล้ว เอาลูกแก้วป้อห่อคืนมา โอ ตานะเมตัง โพธิสัตว์เจ้าก็ซ้ำคะนิงดูแถมเล่า อันว่าโพธิสัตว์เจ้าแต่ก่อนสร้างสมภารคือตานปารมีญาณ อันเลิศแล้วบ่ห่อนจักกาดแก้ว กิ๋นแหน่งเตียนย่อมแป๋งใจ๋บาน จมจื้นหอมหื่นด้วยตางตาน พระผู้บานคะนิงเถิงประเวณี ธิสัตว์เจ้าแต่ก่อน ใจ๋เต้าอ่อนหาย ก็มีหั้นแลนา ว่าอั้นแล้วเจ้าก็ไหว้หน้าออกจากศาลาสมาทาน อธิษฐานใจ๋หื้อมั่นอดกลั้นอยู่ในใจ๋ ก็มานั่งเหนือหินแก้ว อันมีตี้แล้วใก้ประตู๋ศาลา มีฮูปโสภางามสะอาด เป๋นดั่งอินทาธิราช นั่งบนผาสาทแก้วพิมานคำวันนั้นแล ส่วนอันว่า จุจากาพราหมณ์นั้น ปู่เฒ่า ก็ยังตี้ลูกเต้าละแค้น ไปจากเวสสันดรโพธิสัตว์เจ้าวันนั้น แล อิ เตวุตตาปะกาเลนะ ก็มีโดยประก๋าน ดังกล่าวมานี้แลเด้ กุมารปะปะปัง นิทธิตัง กิริยาอันสังวรรณนา ธรรมเตสนา ห้องเหตุยังกุมารบัณฑิตอันประดับประดา ไปโดยคาถาว่าได้ 101 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องศรัทธาตี้สดับรับฟังขณะนี้จบไป ธรรมจื้อว่ากุมารบัณฑิต คนเกิดปี๋มะแม แพะ พระธาตุประจ๋ำปี๋เกิดคือพระธาตุพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระคุณเจ้าจากวัดสันก๋ำแปงหลวง อำเภอสันก๋ำแปง เมตต๋าแสดงธรรมหมดละมวลเรียบร้อย ลำดับนี้ไปจะได้นบน้อมกราบอาราธนานิมนต์นะครับ ลงมาด้านล่างจะได้รับวัตถุไทยธรรมไทยทานถวายกัณฑ์เทศน์ ศรัทธาตี้อยู่บ้าน ศรัทธาตี้อยู่ในวัดเดินทางเข้ามาแอ่วมาชมในวัดโลกโมลี เรียนเจิญนะครับ ท่านใดจะปู๋จา